اليوم هو اليوم ال11 اللي بخوضوا فيه أسرانا في سجون الاحتلال إضرابهم عن الطعام، إضراب الكرامة، اللي بيطالبوا فيه في مطالب كثير أساسية وبسيطة، اللي الاحتلال مش عم بيوفر لهم الاحتياجات الأساسية لإلهم. احنا وجودنا في اليونان لا يعني انه احنا مش عم بنفكر في فلسطين ولا في الأسرة. من هان احنا ننقل هذا التحدي اللي هو تحدي الماء والملح، انه تشاركوا جميع اتحادات العالم الخارج فلسطين لحتى يبينوا تضامنهم مع الأسرى الفلسطينية في سجون الاحتلال. Σήμερα είναι η 10η μέρα που οι φυλακιζόμενοι μας στην Παλαιστίνη, οι πολιτικοί φυλακιζόμενοι μας στις φυλακές του Ισραήλ, κάνουν απεργία πείνας. Είναι 10η μέρα, 1500 φυλακιζόμενοι, παιδιά, γυναίκες και μεγάλοι άνθρωποι. Ως ένδειξη αλληλεγγύης θα πιούμε σήμερα νερό και αλάτι. Είναι το μόνο πράγμα που τους κρατάει εν ζωή λόγω της απεργίας πείνας. Θα θέλαμε ως ένδειξη διαμαρτυρίας και ως ένδειξη αλληλεγγύης προς τους φυλακιζόμενους μας.